သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရ1380ခုနှစ်ဒီဘောင်းတကူလဆန်6ရက်ရန်ကုန်တိုင်းရွှေပြည်သာမြို့နယ်အမှတ်10ရပ်ကလုံးဆိုင်ရာဘလွန်ဆန်လူသင်းတော့အမှတ်3ဘလွန်ဆန်းဆန်တော်နှစ်ရှိပြည်သာဆန်းဆန်းတော်ရေစက်ချလူရန်သည့်ဓမ္မပူဇာဓမ္မတပင်အခန္ဓာဝယ်ဟောကြားအပ်သောချမ်းသာစွာအိဆက်ရခြင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညဓမ္မတပင်အခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကုံကိုအာယုပြုပါတည်တူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာဝေယုစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိအပမေယံကာလံကရောနောအတိဒုက္ခရာနိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတယောနာထောဝိနိယအများစွာတတဝါဤသံသာစီပါလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပေမေယံရေတွင်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိယောသာတဲ့ချက်လက်အင်္ဂါမေတ္တာကြီးမာသမိတာနဲ့တထာဇနီဆွန်ရင်းကြီးဟုချက်တိထဝယ်ငါသက်အစုအလုံးခဲ့ရင်တော်မူရောကိုကရောတော်ဖျားဖြစ်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၏ခေရံလက်ချင်းမြလုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပြမှန်ခြင်းတို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတ္တဝါများယဝေသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတန်တနာတသဝိနည်းအားများစွာတတ္တဝါဤသံသာစီပါလောလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယူသည်ပြောင်းပြောင်းမငိုလျော၍ကရောယူကျူးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းတည်းချမ်းသာစွာအိပ်စက်ရခြင်းနဲ့လောကလူတွေပြောနေကြတဲ့ချမ်းသာစွာအိပ်စက်ရခြင်းဆိုတာနဲ့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ချမ်းသာစွာအိပ်စက်ရခြင်းဒီအိပ်စက်ရခြင်းနှမျိုးဟာဌာနသောရှုထောင့်အမြင်များရှိသဖြင့်ဌာနသောရည်ရွယ်ချက်များရှိလျက်နေပါတယ်လောကလူတွေပြောနေတဲ့ချမ်းသာစွာအိပ်စက်ရခြင်ဘယ်လိုအဓိပ္ပာယ်ရှိပြီးတော့ဘုရားမြတ်စွာဆိုလိုတဲ့ချမ်းသာစွာအိပ်စက်ရခြင်းဆိုတာဘယ်လိုအဓိပ္ပာယ်ရှိသလဲဆိုတာဒီကနေ့ညရှင်းလင်းပြီးတော့ဟောပြောကြရအောင်လောကလူတွေဟာနေထိုင်နေပတ်သက်ပြီးတော့ချမ်းသာဒုက္ခကိုလိုလားကြ။စာရေးတောက်တာနဲ့ပတ်သက်ပြီးတော့လည်းချမ်းသာဒုက္ခလိုလားကြတယ်။အလိုလားဆုံးကတော့လူတိုင်းလူတိုင်းဟာချမ်းညတတာအိပ်စက်ရမှုဟာလူတွေမှာငြိမ်းငြိမ်းချမ်းချမ်းနဲ့ချမ်းညတတာအိပ်စက်ရမှုဟာအဲ့ဒါမှတမိုးရှိတယ်လို့ပြောရမှာပါ
ตาเนปะเสบีรยัสสวะพะยาฮ้อจาเรฉันนาสวะไอ้เสยะจินเนี่ยอธิเบยก็อนุเลนเนหมู่ရှိတယ်ဆိုတာကိုဟထကတုတ်တံကိုလေးလာကြည့်ခြင်းဖြင့်သိရှိနိုင်ကြပါတယ်ฉันนาสวะไอ้เสยะจินอธิเบยကိုဟထကတုတ်တံမှာยัสสวะพะยาก็ရှင်းလင်းဟ้อจาထားတာဖြစ်ပါ အင်္ဂုတ္တရနိကေမှာဟထကသုံးဆိုတာပါရှိတယ်တခါတော့ကမြတ်စွာဘုရားသခင်ကိုရောမြတ်အာလဝီပြည်အနီးနာကနွားအုပ်ကြီးဖြတ်တန်းသွားလာတဲ့တောထန်းတနေရာသိန်းတပါဝနလို့ခေါ်တဲ့ရင်းတိုက်တော်ထဲမှာရှိတဲ့ အရွက်ကျဲကျဲနဲ့ရှိတဲ့ရင်းနှိုက်ပင်ကြီးတပင်ရဲ့အောက်မှာရှင်တော်ဘုရားဟာနားနေခဲ့တာဖြစ်ပါတယ်အဲ့ဒီအချိန်ကယာတိဥရုကလည်းအမတန်အေးမြတဲ့ဆောင်းရာသီဖြစ်တယ်ဆောင်းရာသီဖြစ်တော့ရင်းနှိုက်ပင်ကအရွက်တွေဟာလည်းပဲကျွေတဲ့ရွက်ကကျွေးလာတော့ အပေါ်မှာကြည့်လိုက်ရရင်ကျိုးလို့ကျဲတဲ့အနေထားမျိုးရှိတယ်။မြတ်စွာဘုရားသရဉ်သုံးတဲ့တိပင်ပတ်ဝန်းကျင်မှာလည်းပဲဆက်တန်းသွားလာထားတဲ့နွားအုပ်တွေရဲ့ခြေရာတွေကအနှံ့အပြားဖြစ်လို့ရေပေါ်မှာနွားခြေရာဈာကနေထွက်လာတဲ့ သူ့တွေဖွယ်ဖြစ်နေတဲ့မာကျောလာတဲ့မြေတွေကလည်းပဲအပေါ်မှာဆုံဆုံချွန်ချွန်နေတက်နေတော့ထိုရင်နိုင်ပင်အောက်ရောက်အောင်လမ်းလျှောက်ဖို့ဆိုတာခရင်နဲ့အနေထားမှာရှိတယ်ပေါ့နွားခွာရာဈာကထွက်တဲ့မားနေတဲ့မြေကိုနွားခွာရာဇူးလို့ဒီလိုခေါ်တယ် သူကဲ့သို့ခြုံပြီးတော့နေတယ်အဲ့ဒီပုံမှာလမ်းလျှောက်ဖို့ဆိုတာမြေတွေကအနုံမာတဲ့အတွက်ကြောင့်ခဏမပါပဲလမ်းလျှောက်မယ်ဆိုလို့ရှိရင်အမတန်လျှောက်ရခက်တဲ့အနေထားပေါ့ရသော်ဘုရားသခင်ကိုရောမြတ်ကလည်းအရွက်ကျိုးတို့ခြေတွေရှိတဲ့ရင်းနှိုက်ပင်ကြီးရဲ့အောက်မှာမြက်ကလေးတွေခင်းပြီးတော့ ရပ်ဖြာလေးပေါ်မှာထိုင်နေတာတပါးတဲ့အာလူဤပြည်နားမှာအဲ့ဒီလိုသတင်းသုံးနေတဲ့အချိန်နန်းနေစောစောအာလူဤမြို့တဲကနေထွက်ပြီးတော့ရင်းနှိုက်တော့ဘက်ကိုကျမကြီးအတွက်လမ်းလျှောက်ကြတောတန်းကိုဖြတ်တန်းပြီးတော့လမ်းလျှောက်လာတဲ့ထဲမှာ ဟထကအာလဝကဆိုတဲ့မင်းသားတူလဲပါလာတယ်ပေါ့အေးဟထကအာလဝကမင်းသားဆိုတာဒီနေရာမှာဘာလို့လဲလို့ဆိုလို့ရှိရင်အလုံးကြောက်ကြရတဲ့ဇာလန်တစ်ခုပါအာလူကြီးပြည်ကြီးရဲ့အနီးနားမှာတောတန်းတနေရာကညောင်ပင်ကြီးအုပ်အုပ်ဆိုင်ဆိုင်ရှိတယ် အဲ့ဒီညောင်ပင်ကြီးအနီးပါးမှာအာလာဝကဘီလူကြီးရဲ့ဘိမှန်ရှိတယ်ပြောတယ်သူတို့လူတွေမြင်ရတာကတော့ညောင်ပင်ကြီးပဲမြင်ရတယ်အာလာဝကဘီလူကြီးရဲ့ဘိမှန်ကိုမမြင်ရဘူးအာလာဝကဘီလူကြီးကညောင်ပင်အောင်ဝင်ရောက်တဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းကိုသူကအပိုင်စားရထားတယ် ဒါကြောင့်ညောင်မင်းအောင်ဝင်လာလို့ရှိရင်တော့သူ့အစာဖြစ်ကြရတာများတယ်ပေါ့ဖြစ်ရပုံကတော့တနေ့မှာအာလူကြီးဘီရင်ကြီးကအချမ်းရံနေနဲ့တောကစားထွက်တာတောကစားထွက်တဲ့အခါမှာသမင်းနှကောင်တွေးတော့ကိုစီဝင်ချပြီးတော့ဝန်တာရေ ကိုစီးနဲ့ကိုတာဝန်ပေးထားပြီးတော့ထိုးသမင်းကို
ไว้ยันท่าจ้าเด้อันนี้ลูกไว้ยันท่าวิโรตเมงโฮเช่าเด้อข้ามาอเมริกาเก็บบาร์เด้อตเมงอ่ะเป็นแบบการทรวงยาเมสุราจีไรเด้อข้าจ้ารู้พยัญชนะกันเนี่ยลูกเอาเนี่ยเนี่ยมีเนาะพยัญชนะกันทรวงผู้ช่วยได้อันนี้ลูกช่วยได้วิโรตเมงอ่ะทรวงปีตัวอะไรบ่ พยัญชนะจะวันจ้าเลยไปงานนี้พี่ตั้งงานลดตัวเราแต่เวียนมาเรียบร้อยนี่จ้าละช่วยตั้งงานไปก็ช่วยมีนี่จ้าละช่วยสุดเอเดลูลดตัวเลยข้าจ้ารู้พยัญชนะมานาเรียดแล้วอีมาขันไหนหัวบ่เอ็มยากันนี่พี่รู้เตยออกมาหัวมาขันไหนนี่ด้วยจ้าเจ็บเบี้ยวเบี้ยวเนี่ยมาหัวมาขันไหนนี่ด้วยจ้า ตัวเยี่ยส่วนตัดดีเปล่าส่วนจ้าบีโร่ตัวเมียนพี่เรนเอาการนี่ไล่เด้อเราส่งเราตัวเมียนี่หาพี่ไหนเนี่ยพี่บีมาพี่ไหนเนี่ยเชิงจ้าโร่เลเซนบีโร่ขันจ้าละบ่เอริเชยมาพี่เนี่ยตัวเมียงกูอยากพันตับชะอยู่บีโร่แต่แกโร่ตัวเมียนน่าสาจันเลยโร่มาหูอพยพบ้านเราจ้าเอริตัวเมียงกู ไปปีเดียวท่านละเกดที่ตะเมนดูยาวผ่านในเนื้อสุดเลยสังยตัดดีกูพิจารณ์เลยตะเมนกูท่านอยู่แค่ปีเดียวมอมอปัมมันเนี่ยขณะกันยามีนี้เอามาชาบีขณะนานนี่ละดีขามาปีนี้อันนี้จะเจ้าหน้าที่ อะไรก็บิลูจีไปในเทียวตัวเราอะไรก็บิลูจีกันเองพี่ยังยี่กูพันไรเดี๋ยวพันไรเดี๋ยวพี่ยังยี่จะเอาแล้วบิลูดูกูไม่ทราบว่าเนี่ยแต่ไม่น่าไปทราบว่าลูกสุดเจ้าหรอกอะไรก็บิลูจีกันเยอะเลยเด็กพี่ยังยี่กูอะไรเลยตู้เป็นสีเวเด็ก แต่เมียนี่อะไรตู้เป็นสีเวงาเป็นสีเนี่ยงาอย่างเวมาเล่าเนี่ยพ่อแต่เมียนั่งงาไปนาเวเมียนั่งงาไปนาเวสรุปยังยี่อะไรข้าจงคือเอาเจ้าเลยงาทำมาปกโกมาบุฟารีอาลุยปีจิวไปเนี่ยพี่งาอุตส่าห์เมียนดิตันนี่เวสายาเมงาอุลลุนไลเมสัยเมียงงาเนสเนี่ยเนี่ยตันนี่อุลูเดียวลูเดียวทำไมเอาเนี่ยปูไปเมียน สุรอาลวกาบิลูจีอันเส้นสาบิโรเลขานี่เอ็นตูเบียร์เราเข้าเดนี่เส้นเนี่ยเนี่ยเป็นมีบ้ามาขยายไปเนี่ยลูดาสานี่ยามเป็นส่วนอิปุสินดีดูดอที่สันติยามเอ็งที่สันสุขัยเนี่ยเมื่อมาที่สันลูมาเกติเมื่อสุราที่สันเชียเจ้าไทยเจ้าไทยได้รู้อะไรบ่ เป็นยังเดี๋ยวสาสูเรนี่เส้นเนี่ยตัวนั้นเราอันนี้บีร์ตัวสีมังคังเว็บบีร์เลยทำไมเอาอยู่แล้วเนี่ยลูกสาบไปเว็บบีร์เลยอันนี้ลูกสาบไปเว็บแต่เนี่ยเดี๋ยวมามาพูดเสียบีร์เราบีร์เมลูกตัวอามาขันเลยไอ้แกยี่มาเป็นไหนเดนนี่สูรุษินตัวก็เลย ไปลุยสามเชียร์โอ้ที่ลูทาร์อ่ะเอเดลูดิสามจิ้วแกยาราสุรอาลาวกาไปลุยเยอะลุไลเดอาลาวกาไปลุยสุราเอริเชนุกะเฮียดีอาตังกาวมจิญูดีเดไม่ทราบลุยยี่บ่เอเมดามาจันยูเดเอเดลูไปยี่นี้สิอาคุยยี่ยาไลเดข้าจารอไปยี่นี้ก็ลุไลเด นั่นเราเปลี่ยนยอดเลยข้าจารย์ทำไมจีรีเนี่ยสิวิขอวิโรตุยเป็นยังไงก็ตุลกันเงี้ยเลยกิจสารคือเปลี่ยนปีนี้สิมาจีรีก็เส้นได้เลยเช่นนี้ตอนนี้จะยอดเดียวปุ๊บไม่สวยนี่ยามาเยอะกันแต่ขอเสียลาดูสิฮะเป็นยังไงก็เปลี่ยนงาเยอะกันแต่ไม่เปลี่ยนแค่บีบุสุดถ้าเป็นยังไงไม่เลี้ยวชั่วโมงก็คือ เจ้ากันตาเช่นมาปีกันดีด้วยเจ้าตัวเด็กๆลงปีนี่ยังไม่ได้เว็บเสียตัวเลย
ထောင်ထဲကလူတွေထုတ်ထုတ်ပြီးတော့တနေ့တရောက်တနေ့တရောက်အလောက်ကဘီလူကြီးစီပို့ပေးနေတယ်ထောင်ထဲကလူတွေလည်းကုန်ရောကုန်တဲ့အခါတိုင်းပြည်မှာရှိတဲ့လူတွေတိတ်တဆိတ်လမ်းမှာညထွက်တဲ့ပုဂ္ဂိုလ်တွေဖမ်းဘလူကြီးစီသွားခိုင်းအဲ့ဒါလူနဲ့လှုပ်လာလိုက်တာနောက်ဆုံးဘယင်းကြီးကဖမ်းပြီးတော့လူစားဘလူစားကျွေးနေတယ်ဆိုတဲ့သတင်းကြောင့်လူတွေကအိပ်ပြင်မထွက်ရဲလောက်အောင်ကြောက်လန့်နေကြ နောက်ဆုံးတော့လူရှာမရတဲ့အခါကျတော့ဘယ်လိုလုပ်ရအောင်လဲဆိုဘယင်းနန်းတော်မှာအဲ့ဒီနေ့မှာမွေးဖွားလာတဲ့ဘယင်းသားတော်ကလေးကိုပဲပေးရတော့မယ်လောကလူတွေဟာကိုယ့်ကိုယ့်ကိုအချက်ဆုံးပဲသားတွေတပည့်တွေကိုမိဘတွေကချစ်တယ်ဆိုတာကိုယ့်ကိုယ့်ကိုယ့်သဘောကျကိုယ့်ရဲ့စိတ်ထဲမှာသားသမီးတွေကိုမြင်နေရလို့ချီးနူးနေလို့ချစ်တာတကယ်တော့လူတွေဆိုတာကိုယ့်ကိုယ့်ကိုအချက်ဆုံးပဲ အဲ့တော့ကြောင့်မို့လို့မိမိကိုယ်ကိုကာကွယ်တဲ့အနေနဲ့သားတော်ကလေးကိုပဲဘယ်လူစားဖြစ်ကျွေးဖို့ရပို့ခိုင်းလိုက်ရတယ်အဲ့ဒီနေ့ဒီအာလောကီဘယင်းကြီးရဲ့သားတော်လေးဟာတကယ်ပါရမီရှင်ကလေးပဲတာမန်ပုဂ္ဂိုလ်မဟုတ်ဘူးပါရမီကုသိုလ်တွေစီးပူးကလေးထူးခြားတဲ့မင်းသားလေးဖြစ်တော့ ရသော်ဘုရားသခင်ကိုရောမြတ်ကအဲ့ဒီနေ့တရက်ကြိုပြီးတော့အာလာဝကဘီလူကြီးရဲ့ဘုံမိမ့်မှန်ကိုရောက်ရှိနေတာအဲ့ဒီအချိန်မှာအာလာဝကဘီလူကြီးကသူ့ရဲ့ဘုံမိမ့်မှန်ထဲမှာမရှိဘူးအစည်းအဝေးသွားနေတယ်ပြန်လာတဲ့အခါမြတ်စွာဘုရားနဲ့ဘုံမိမ့်မှန်နဲ့ရောက်နေတာမြင်တဲ့အခါစိတ်တွေတအားဆိုးတယ်ပေါ့အဲ့လိုစိတ်တွေစားဆိုးလို့တ냐လုံးဘုရားကိုလက်နဲ့မျိုးမျိုးနဲ့ ထွက်သွားအောင်ဒုက္ခရောက်အောင်တိုက်ခိုက်မောင်းထုတ်တာမြတ်စွာဘုရားကိုလုံးဝအန္တရာယ်မပြုနိုင်ဘူးအဲ့ဒါလို့မြတ်စွာဘုရားကိုတောင်မောင်းထုတ်လိုက်ရအောင်သူ့စိတ်ကအမတန်မှချမ်းသာနေအဲ့ဒါလို့ချမ်းနေအာလာဝကဘီလူကြီးကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလိမ္မာရင်ကျေးအောင်နီးစနစ်တွေကိုအသုံးချပြီးတော့ဆုံးမတော်မူခဲ့တယ် နောက်ဆုံးမှာအာလာဝကဘီလူကြီးကသူ့လက်နဲ့ရှိသမျှတွေအသုံးချလို့ဘာမှအစွမ်းမရတဲ့အခါကျတော့ဘာလုပ်လဲဆိုရင်အရှင်ဂေါရမသူများခွင့်မပြုတဲ့အိမ်ထဲမှာကျူးကျူးကြော်ကြော်ဝင်ရောက်နေတာအခုပဲထွက်သွားလိုက်ပါဆိုတော့မြတ်စွာဘုရားကဒီလိုကြမ်းတမ်းတဲ့ပုဂ္ဂိုလ်တယောက်ကိုစိတ်ဓာတ်နူးညံ့သွားအောင်ဤစနစ်ကိုအသုံးပြုတဲ့အနေနဲ့သူ့စကားကိုနားထောင်တဲ့အနေထား သူ့ကိုဆန့်ကျင်မယ်မလို့ဘူးအေးမင်းကမနေစေခြင်းဘူးဆိုရင်သွားတာပေါ့ဆိုဖះကထအော်သူ့စိတ်ထဲမှာဘလို့ထင်တော့တညာလုံးကထွက်သွားအောင်ကြိုးစားလဲရတာအမျိုးမျိုးကြိုးစားတာမရဘူးပေါ့အခုကျတော့လေပြောလို့ဆိုလို့လွယ်သားပဲမနေနဲ့သွားဆိုထသွားတာပဲဆိုတော့အဲ့တော့ငါပြောတဲ့အတိုင်လှုပ်တာဟုတ်မဟုတ်သိရအောင်လို့ရှင်ဂေါရမပြောင်းဝင်ခဲ့ပါအောင်ဆိုတော့ မင်းကဝင်စေခြင်းဝင်ခဲ့တာပေါ့ဆိုမြတ်စွာဘုရားကပြောင်းဝင်လာနောက်တစ်ခါထွက်သွားပါအောင်ဆိုထွက်သွားလိုက်တယ်ဝင်လာခဲ့ပါအောင်ဆိုဝင်လာဘာဖြစ်လို့မြတ်စွာဘုရားကဘလူးခိုင်းတာတွေလုပ်နေရတယ်လဲလို့ဆိုအင်မတန်စိတ်ကြမ်းတဲ့ဘလူးကြီးဟာစိတ်တက်ကလေးနူးညံ့သွားအောင်လိုက်လျောစွာကြင်ကြံကြုတ်ကိုအားထုတ်တာဒီနီးစနစ်ကလေးတွေက တကယ်မှန်ကန်တဲ့နီးစနစ်ကလေးတွေပဲတိတ်ကျန်းတဲ့ပုဂ္ဂိုလ်တွေစိတ်ဓာတ်နူးညံ့သွားအောင်လုပ်တဲ့နေရာမှာသူတို့နဲ့နိုင်လျောညီတွေဆန့်ကျင်ဘက်မလုပ်ဘဲနဲ့သူတို့နဲ့နိုင်လျောညီတွေနေတာထိုင်တာဟာလည်းပဲကျန်းတဲ့ပုဂ္ဂိုလ်တယောက်ကိုနူးညံ့သွားစေတယ်တဲ့အေးနောက်ကြတော့ကျန်းတဲ့ပုဂ္ဂိုလ်ဆိုရင်ကျန်းတဲ့စိတ်ကိုသိပ်ပြီးတော့မစွန့်နိုင်ဘူး အတော်အသင့်နူးညံ့သွားတဲ့အခါနောက်တစ်ချိန်ကျတော့သူ့အတွေးကဘလို့တွေးလို့ဒီတစ်ခါရဟန်းတော်မှာထွက်သွားရင်တော့ခြေတော်နှချုံးကင်ပြီးတော့ဂင်းကမြေဟိုဘက်ကန်းထီအောင်ပြစ်မယ်လို့စိတ်ကူးတယ်အဲ့ဒါလို့စိတ်ကူးပြီးတော့ရဟန်းတော်မှာသူ့ဘိမှန်ထဲကထွက်သွားလိုက်ပါလို့ဆိုတော့မြတ်စွာဘုရားကအစွမ်းတတ္တိပြတဲ့အနေနဲ့ငါမထွက်နိုင်ဘူးတဲ့ ဘာဖြစ်လို့တော့ဆိုတော့မင်းကငါ့ကိုထွက်သွားလို့ရှိရင်ခြေနှချောင်းကင်ပြီးတော့ဟိုဘက်ပြစ်မယ်လို့မင်းစိတ်ကူးနေတယ်ဆိုသူအံ့ဩသွားတယ်
โอ้งาจุยระดองตีบาลาเอเมดันตะโกจีเดปกุบาลาลุสิทธิ์ဝင်ซาลาราโอ้เอริเฉิงมาเมษวะพะยากะงาโกฉิงเนช้องไก่พี่รอโหเป็ดปิ่นไหนเนปกุสราโลกมาไม่ရှိหูสุบี้รอเปียวดาဖြင့်အရှင်ဂေါရမကိုပု္ပ္ပာမေးမယ်မဖြစ်နိုင်လို့ရှင်ရှင်ဂေါရမနှလုံးသားကိုခွဲပြစ်မယ်လို့ဉာဏ်နဲ့တဲ့စကားဆိုပြန်တဲ့အခါမြတ်စွာဘုရားငါရဲ့နှလုံးသားကိုခွဲနိုင်လောက်အောင်မိမှန်စွမ်းသတ္တိမရှိဘူး။အေးမင်းမေးခြင်းနဲ့ဆိုရင်တော့မေးမင်းမေးတာတွေငါအကုန်ဖြေမယ်လို့အဲ့ဒီလိုခွင့်ပြုတဲ့အခါမှာမိခွန်းနေမေးတာသူမေးတဲ့မိခွန်းနေကကတ္တဗ္ဗဘုရားလက်ထက်တုန်းကအမေးနဲ့အဖြေနှမျိုးစလုံးရှိခဲ့တယ်ဒါကတော့မြတ်စွာဘုရားလက်ထက်တုန်းကအမေးနဲ့အဖြေနဲ့ရှိခဲ့တာအဲ့ဒီရှိခဲ့တဲ့အထက်မဲ့အဖြေတွေမိခွန်းတွေရဲ့အဖြေတွေကပျောက်သွားတယ်မိခွန်းတွေပဲကျန်တယ်ဒါကြောင့်မို့ဒီမိခွန်းတွေကိုသူကသိသိချင်းနေတယ်ဘာတွေလဲဆိုတာအဲ့ဒါကြောင့်မို့အဲ့ဒီမှာမေးလိုက်တာဒီနေရာမှာမိခွန်းနဲ့အဖြေကိုတော့ဘုန်းကြီးတို့မပြောရပါဘူးနော်ဘဝအရေးစိတ်အေးရလေအောင်ဆိုတဲ့တရားထဲမှာဘုန်းကြီးတို့ဟောထားတဲ့အထက်မဲ့ရှိပါတယ်အဲ့ဒီမေခွန်းနဲ့အဖြေတွေအကြောင်းအဲ့ဒီမှာဒီနေရာမှာပြောချင်တာကတော့အလောကကြီးကိုဆုံးမလို့ယဉ်ကျေးပြီးတော့အလောကကြီးကဘုရောဘသာအလောကဘီလူကြီးကဘုရောဘသာဖြစ်သွားတယ်လို့ပြောအိမတန်လိမ္မာယဉ်ကျေးပြီးတော့ဖရာတရားတန်ကဥဋ္ဌိဌာလေးဘယ်နေရာသွားတော့ဖရာတရားတန်ကဥဋ္ဌိဌာရှ िख ိုးလေးရဲ့သွားပါမယ်ဆိုတဲ့ပဋိညင်ပေးထားတဲ့အချိန်နာနမိုးတော်အလင်းရောက်တဲ့အချိန်မှာခုနကအလူကြီးပြင်းကြီးကသားတော်လေးနဲ့သမင်းအုပ်ကိုပို့လိုက်တဲ့အချိန်ဖခင်ကရောက်ရှိနေတဲ့အချိန်လေးနဲ့အမတန်မှကံကောင်းတယ်ဒီမင်းသားလေးဟာအကယ်၍သာမြတ်စွာဘုရားရောက်ရှိပြီးတော့မနေဘူးဆိုရင်ဘလူးစားခံရမယ့်အနေအထားမျိုးရှိတယ်ပေါ့အေးလိမ္မာယဉ်ကျေးသွားလို့ဒီမင်းသားလေးပို့လိုက်တဲ့အခါကျတော့ဘလူးကြီးကသောတာပန်ဖြစ်သွားပြီစိတ်ဓာတ်တွေကမကျန်းတော့ဘူးတတ္တဝါတွေပေါ်မှာခြင်နာတတ်တဲ့စိတ်တွေတနာတဲ့စိတ်တွေမေတ္တာထားနိုင်တဲ့စိတ်တွေဝင်လာသောတာပန်ပုဂ္ဂိုလ်ဖြစ်သည့်အတွက်ကြောင့်ဘုရားတရားသံဃာကိုယုံကြည်လေးစားမှုကလည်းရှိလာပြီမိမိအသက်ပင်သေလင်းကစားသူတစ်ပါးရဲ့အသက်ကိုတပ်ဖြတ်မှုဆိုတာလုံးဝမပြုတော့ဘူးဆိုတဲ့အနေအထားရောက်အဲ့တော့ဒီသူ့အတွက်အစာဖြစ်လာပို့တဲ့မင်းသားလေးကိုတတ်ဖို့နေနေတာသာရှေးကလူသားတွေကိုလူတွေရဲ့အသက်ကိုတတ်ဖြတ်ပြီးတော့စားတောက်နေတယ်ဆိုတာတောင်သိရမှာသိသွားမှာကိုရှက်တဲ့အနေအထားမျိုးရောက်သွားအလွန်ရှက်တယ်ဒါသိမှသိဆိုးတယ်သို့သောမြတ်စွာဘုရားနဲ့ဒူဒူထိုင်နေတဲ့အချိန်မှာမြတ်စွာဘုရားအနီးနားမှာထိုင်ပြီးတော့နေမယင်သေးစွာနေတဲ့အချိန်မှာဘလူကြီးကိုမင်းသားလေးနဲ့သမင်းအုပ်ကိုလာပြီးတော့ဆက်တာတဲ့အခါမှာဘလူကြီးကမင်းသားလေးကိုလှမ်းယူလိုက်ပြီးတော့မြတ်စွာဘုရားကိုလှူဒန်းလိုက်တယ်တဲ့အဲ့တော့ဒီမင်းသားလေးဟာမင်းချင်းယောက်ျားတွေလက်ကနေပြီးတော့ဘလူကြီးလက်ရောက်သွားတယ်ဘလူကြီးလက်ကနေပြီးတော့မြတ်စွာဘုရားလက်ထဲရောက်သွားတယ်ဘုရားကိုလှူလိုက်တာဖះကိုလှူထားတဲ့မင်းသားလေးဖြစ်သွားတယ်။ဒါကြောင့်မို့လို့လက်ဆင့်ပြောင်းလာတဲ့မင်းသားလေးဆိုတဲ့အဓိပ္ပာယ်နဲ့ဟဋ္ဌကလို့ဒီလိုခေါ်တာ။ဟဋ္ဌဆိုတာလက်ကဆိုတာတော့ခါငယ်ကနေပြောင်းလာတာ။လက်တစ်ခုကနေပြီးလက်တစ်ခုကိုပြောင်းရွှေ့ပြီးတော့အသက်ရှင်လာတဲ့မင်းသားလေးလို့ဒီလိုအဓိပ္ပာယ်ရတယ်။မင်းချင်းယောက်ျားတွေရဲ့လက်ကနေပြီးတော့ဘလူကြီးလက်ဘလူကြီးလက်ကနေပြီးတော့ဖះလက်ထဲရောက်ဖះလက်ကမှာတခါမင်းကြီးယောက်ျားလေးလက်ကိုပြန်ပြီးတော့အနှံပေးလိုက်တယ်။ဒါကြောင့်မို့ဒီမင်းသားလေးဟာနန်းတော်ပဲပြန်ရောက်သွားတယ်ပေါ့။သို့တော်လည်းဖះကိုလှူထားတာဖြစ်သောကြောင့်ခုခေတ်စကားနဲ့ပြောမယ်ဆိုရင်မြတ်စွာဘုရားရဲ့မွေးစားသားဖြစ်သွားပြီပေါ့။အဲ့ဒီလိုဖះရဲ့မွေးစားသားဖြစ်တဲ့ဟဋ္ဌကဆိုတဲ့ဒီမင်းသားဟာသာသနာတော်မှာအလွန်ထင်ရှားလာတဲ့မင်းသားတစ်ဦးဖြစ်လာ။အရွယ်ရောက်လာတဲ့အခါမှာသူ့ရဲ့နောက်ကဥပဒကာတွေ900အချံရံနဲ့အင်မတန်မှစီစီလုံးလုံးရှိတယ်ဟဋ္ဌကဟာသူ့နောက်လိုက်နောက်ပါဥပဒကာ900ကိုသူကစီလုံးထားတဲ့နေရာမှာအလွန်အစွမ်းထက်
อาจารย์ไปยินดีเด็ดตัวสิลุงยินยามุชีเด็ดแต่จะมุมยาสอบยากะอุปนิกาได้การีกูตาตานิกาเผยดูรีเปิดเข้ามาฮัทกาอาลาวกาอุเลเวเผยดูรีคู่เทบีโรเปิดทันเอริเผยดูกันเนาะบาลเลสเองแต่งาโอทูเลบาพิณน้องไล่น้องบารุสิยุเนนียามาทูชงรงสุเรเผยกูเปิดสิยุมุทูชงสุบ สิ่งนี้เนี่ยมาอันนั้นทุกชนเนี่ยลูกฮัตกาอาลาวกาเมนาลีกูที่ลูกไปเบิดฮะตัวตามาบอกกูมาบูน้าวจารอตอนเดียวกันเด็กรักกันเนี่ยน้าวส่งน้ากันเส้นที่เอาอย่างตัวเดียวตอนนั้นเรามาเชื่อเรื่องเมนาลีที่ว่าเชื่อแล้วโอ้ตัวมาอ้าวไปก่อนเนี่ยอ้าวไปก่อนเนี่ยยี่ดุยดีกับบาลีเราเสียตัวฮัตราดิอาติก่อนเนี่ยเด็ก ตราดียาเก่าเนี่ยเนี่ยมาอันนั้นเชื่อเลยตราดียาเก่าเนี่ยน้าวกูจินตีลานเนี่ยพิสูจน์เนี่ยกูจินตีลานเนี่ยพิสูจน์เนี่ยเนี่ยมาเลยเว้ยอันนั้นเชื่อเลยน้าวจะคุยกับมาเก่าหน้าเลวามามาหูถ้าพิวามามาหูถ้าจันทร์ยามาอันนั้นเสด็จเดชสุดเด็ดมาเก่าหน้าเลวามามาเก่าหน้าพิวามามาเก่าหน้าจันทร์ยามาอันนั้นเจ้าแลนด์เด็ด ที่อุตตรบาลเนี่ยพิสูจน์แน่ดูที่ลูกพี่ว่าอีดารีมันก้าวฮัตกะเมนาเลียยศอบยาทางอาเดียร์มารีนายูบียันยันดอชมยาเดซิกะยันดอชมยาเดซิกะเดียร์มาโกนายูทารุเดียร์มาเนี่ยปัตเตลลาลุชินโบดูดารีมยาจิชิเดโบดูดารีมยาจิชิเดแล้วเด็กกูว่าดู ตราดียาเก่าเนี่ยปกุบเสียดีอะไรอ่ะสวะอันนี้เรามาสุนทรลูดันบุเยี่ยมมุสุเรสังฆะคงเนี่ยเลี้ยงเจ้าเนี่ยนั่นมีอันตรงดูเจ้าไม่ใช่หูฮัตกะเมนาลีฮะสุนเจปีกันเนี่ยนี่ยามาเลยเว้ยเอเมตามะเยี่ยมเลยน้าคงดูคือว่าเราตัวปัญญาเทียมเด็ดลุดลุดสุร ท่านจะได้ปัญญาสระตามาเชื่อกันปัญญาไม่ได้มาเก่าบุถึงขนาดเดียร์เลยก็นิสัยดูกันนั่นได้ลูกเชื่อมุ่งเชื่อมุ่งเลยกูเชื่อมีเนี่ยนี่ยามาเลยเว้ยตุ๊บปัญญาลองเส้นนั้นเนี่ยตัวเดียวกันกูตัวเดียวกันนี่ถึงกระไรกันถึงกระไรกันนี่นักการศึกษาวิปัสสนาญาณอารมณ์ยันต์เนี่ยพอญาณอาศัยเชื่อพูดยาวิปัสสนาญาณมีอยู่แต่ตัวมาลุ่นนี่ดีรักกู เอร้อยยานาเจ็บปวดวิปัสสนาจารออนาคตเสด็จวิปัสสนาเด็ปูเร่เส้นยันเนลูกเยอะอ่ะมาบ่เอ้อเรื่องลูกทุ่งชนเนี่ยฮัตกะเมนาลีอ้าวเว้ยตุยคงยิ่งคงดีเลยเสียมีเนี่ยพิสูจน์เนี่ยนี่อ่ะตุฮะที่ลูกทุ่งชาบิเมลูกทุ่งชาบูกูทุกพอบเยอะสูบุอารมณ์วันลีเร่บุกุดูเร่เอร้าโก้อภิสานุขอย แล้วก็มาดูเรื่องกู้ชีพเราเสียชีวิตได้ปูบีเราจ้าเจนยาได้บ่เอ้ยพอดีฮัตกะเมนาลีกันเราเปรอมาตุยคงยิ่งคงดีกูทุกพอบเยอะสุบเยอะสุบุตุกูคงยิ่งคงดีกูตุยันดีมาสู้เลยข้ากูยูยูนี่เป็นนี่เลยตุยคงยิ่งคงดีกูเปรอมาทุกพอบเยอะสุบุไม่ใช่บุแต่จะมุลอภิสารุสุเล ดีอันนี้เจนสุดเลยเขาเองอันนี้เลี้ยงสุดเลยลูกถ้าก็ที่บอกกูเยอะปัตเตเดียยี่ด้วยดิพอดีฮัตกะเมนาลีฮะแต่เขาถูกเดียร์เลี้ยบานเนี่ยปริตาโกสิยงเนี่ยนี่ยามาเอเมดามาทุ่งชนเนี่ยแต่เขาเรื่องว่าตุนเอาเลยน้องบ่าวไปยึดได้ดิสิลงยินยินยุ่นยุ่นเนี่ยมีสอบยาสิลาโรมีสอบยาก เอ็มดันยินยุติด้วยน้องเลยน้องบารีหูชีบีเทียก็ฮัตเดกาเรดีเบิดได้ดีกว่าเป็นลูกบีร์สุยงทาราโรนลูกนี่สอบยากันมีเลยมีเลยข้าจารอเชื่อว่าเลยนี่สอบยาโหทาร์เลยแต่เอาวุฒิเดียร์เลี้ยบายนี่สเนตได้ดีบีร์สุยงนับว่าแต่ยังคงลูกบีร์สอบยังจารีปกุไดปกุไดแต่เอาวุฒิเดียร์เลี้ยบาสุระมาตาบีร์ สิ่งนี้เนี่ยมาเอเมดามาเยจีบาร์เลยเนาะเอ้ยสิ่งนี้เราถ้าเราอยู่ในมะกาบูมีด้าสุเรมาเลยเว้ยสิ่งนี้พวกเอเมดามาเยจีเรบ่มีด้าสุฮะ
ถ้าอดีตไงตรงตัวสุสัยดีลูกพี่ว่ามาบ้าดูเรื่องสุสัยดีฮะมีด้านสุดก็คือว่าสุสัยดีเลยก็คือเว้ยกูมีด้านสุดเรื่องดาวน์แต่ช่วงมันสิ่งนั้นนี่ด้วยจังเดียวเนี่ยเดียวมันเดียวจะเอาเลยยี่กูมองหน้าเรียนเดียวเนี่ยเดียวมันเดียวเลยอ๋อแต่ไม่เนี่ยด้านไม่เรียนเนี่ยมันเดียวเลยอภัยเนี่ยด้านไม่เรียนเนี่ยมันเดียวเลยนั่นสิ่งนั้นยาวกว่า เอริมาสิ่งนั้นนะพระเจ้าเลี้ยงลูกสโลชินคุปยองเรตเตงเอาถูกเลี้ยบาสสิ่งนั้นก็อย่างด้วยที่อาจารย์เช่นเลี้ยงอยู่ต้องไม่ใช่เลยเว้ยอาโฟคอนดิชันส์ยูนิตี้บ่โฟคอนดิชันส์ยูนิตี้ยูนิตี้พี่บ่อย่างด้วยที่อาจารย์เลี้ยงอยู่ฮะไม่ได้มาเยี่ยจีเลยถ้าจะมาเดินไปเราเดินไปก็เว็บเชื่อสิมีด้านสุดเว็บเชื่อสิ แต่สุดที่วิ่งเนี่ยเช่นข้ากล้ามาพอที่สิ่งนี้แต่ยาเลี้ยงอยู่แต่เอาวัตถุแต่ยาเลี้ยงอยู่ฮะเอเมดามะเยจีเดแต่ข้าสุดละสุสีปีละเดลูเรศิลป์ยิ่งยนต์เดียวสุสีปีไหนเนี่ยสร้างอาชีพเดเอริเลี้ยงอยู่กับบาลเลอร์สุนทานะปีละกันอาชีพเดศิลป์ยิ่งยมุดเดปีมุกันมุฮะเอเมดามะ อาการตรงนั้นสิลูกแต่ยังว่าปีกันยันดีเอาเมียอีลูกเจอละเนาะคุกิลูกได้ปูบีระตัวเปล่าระบ่ป้าพี่ปีไล่ลูกเสียงช่อเลยบ่มาปีไม่ช่อเพราะอะไรอายาฮะปีไล่ลูกเสียงลงงานกันได้ช่อมวยเอาเมียตัวไหนเนี่ยบ่แต่ละสิ่งยี่จะคุ้มไหมแต่ละสุราปีอาการยาเนี่ยมีด้านสุดเตรียมมาไว้เพื่อสิปีอาการยาเนี่ยเนาะมีเพลเราได้บอกว่า ขี่ตัวเลยพี่น่าเลยค่ะตาลีด้วยตมีด้วยสหเวลาปีเลยมวยนี่ส่วนมวยนี่ละสองลีปีเลยตาตมีดีมวยนี่ส่วนมวยนี่ละสองลีปีเลยดูจะน่าลีดีเวปีเวปีเองโอ้ตาตมีอะไรมีอุปชินอะไรเพื่ออุปชินอะไรพอตาตมีเป็นการจีดูเฉยเลยมีเพื่ออุปโรมาเปียมท้าวเฮงองนี่จะเคยเชยมีเอ็มบูปีเลยเพื่ออุปบีเลย อ๋อไม่ใช่ใจเดชสาลีพี่ใจเดชสาลีเขาเรียกลูกปีละอ๋อดีวัวคลีอะไรอ๋อไม่แน่ใจเลยดีวัวคลีอะไรพี่แน่ใจอ๋อมีว่าสุดละตาตมีกับปีวิสุลุชิงคงอยู่ปีรอดจะพิจารณาตาตาลีกับปูไลท้าถ้ากันตมีลีกับปูไลท้าเนี่ยสบีรอปีไลท้าสบีคงอยู่ลูกมันสมุอีถ้าจะมาลูกถ้าหาสิ่งนี้จะคุ้มไหมสิ่งนี้สุดละ เมตตาหน่าวจูเตปีระเว้ยเดี๋ยวเนี่ยเดี๋ยวเมตตาเจนสิลุมีตัวละดีได้ไปกูเจอละดูเรียนเดี๋ยวเนี่ยดูเมตตาหน่าวจูพี่ทิ้งท่านไหนมาด่าเล่นสิ่งมุสลามมาเบียวไปไหนมูเลยมีด้านสุดเดียวมาเลยเว้ยดีเมตตาหน่าวจูเมตตาจีบทว่าละอ๋อเราเดินดีเสน่ห์อะคุณลูกตามบุรีมาจีลาบีเมลูเปิมุกัมบุรีอุมาเบียนเราเบียร์เด้ สันนิมาวนันเดือดสโลเชนเลยเนาะเอ้ยอยากจะเล่าเด็กบอกว่าสันนิโก้แล้วสัมปันนาปีระตุใจได้เดชาลีปีระเวลาระอ๋อเดือดเนี่ยเดือดว่าไม่ดันน้องโยะปูบีรอกใครเนี่ยล่ะเอ้ยเราเดือดจินนามูรินเนี่ยปีจากกันยาวิสโลเชนฮอริธานาปีกันยันนี่เอาเมียอีสุเรตัยเอเยจีตรงนั้นสิโลเย่จะคุ้มเชื่อไปเลย อ่ะบางทีเนี่ยมาอ่ะเดี๋ยวพ่อเรามาเดี๋ยวดูมาปีอะไรกันอะไรพ่อเดี๋ยวจะคุยเล่าท่าเราสิโก้ยมาซาเซียสิให้ราชาให้ดูพ่อวันนี้ขอพี่เราช่วยเลยอ๋อยามยามตาเราเชียร์เราจังอ๋อเอริลูเราเชื่อพี่ปูพี่เราสิลงมือริยาละไหนเนี่ยบ่เอ้ยฐานะสุราชีนะแต่ขณะนี้ดาลินเนี่ยลงเล่าไปแล้วสิมาลงเล่าได้บุ ไปยองกันยองลินเนี่ยลงมาลงเราได้ดูถ้าจะมูดูดีอะจะคุ้มยาสวาบยากะทับพี่หอเลยแต่ก็บารู้สูบไปยาวิสาจินนาเดสกับพี่อบุจินจีเดสกับพี่อบุชิคเข็มเวียสกับพี่อบุดูอะไรเลยไอ้ที่ชัวแต่ชัวไปแล้วเนี่ยที่สกับพี่เนี่ยขามาจินนานาจินจีจีพี่เราปูตัวจ้า เอ้ยลูกยินจีจีบอกจ้าดูดีด้วยจ้าเนี่ยสอบยากะเป็นมุกันมุกเป็นเนี่ยพี่สุสัสสันเนี่ยขามา
อากูอายุเอซวยอากูลูกขอมาญีลีอายุเอซวยญีลีลูกขอมาอะมาอายุเอซวยอะมาเนาะเอตะชู่จะเรามาตะมะตะอายุเอจีขอราสิดีเดกูเรงเงยตันเนี่ยอันดีลูกตั้วขอยังเช็คขันมาเวอะล่ะเนาะกูเนี่ยดันดูจีตั้วบีอูลีลูกขอลูกสิเนี่ยดุขะไปมาเวอะล่ะမျိုးอ๋อตู้ตันยาตันยาลีขอพี่တော့ยินเจเจเปียวสุสัสสันเมซะลูกสิสิโลมุก็ปูพี่တော့อ่อมเย็นละနိုင်เนี่ยถ้าจังหมดญัสสัญญา ดุติยะเลิกมาปิยวิสาเตซีโอเยด้วยเนาะฉิกขินปวยยาสินจีเตสกาမျိုးเนี่ยเปาะสุสัสสันอ๋อနောက်တစ်ခုကနောက်တစ်ခုအသုံးပြုရမယ်စီယုံရေးတစ်ခုကဘာလို့ဆိုအဋ္ဌစရိယအဋ္ဌဆိုတာအကျိုးသို့မဟုတ်ကိစ္စစရိယဆိုတာပြုလုပ်ပေးတာတပည့်သားမှာကိစ္စရှိလို့ရှင်ကြည့်ပြီးတော့မနေဘူး เออโดรมาอาเตวุไม่ต้อนหน่ายผู้สรแล้วมะลุกกูลุกกูอตาเป่ท้าพี่รอตุตองตุอลุตุมาเยจีได้กิสสาရှင်วายวนส่งเยไปจ้ะเอตะเพท้าเยกิสสาโหมณีดับผู้วายพี่รอส่งเยไปเลยสู้โหลูก็เจซุฤติญลุเฮ็ดตาฤตะวนล่ะเด้อบ่ถ้าจังหมดอัฏฐสริยาสรแล้วอมตะเยจีได้บ่ตะชูอ่ะชูตาได้สกาโหเปล่าไปมั้ยลุแล่มาป่าราสิได้เด้นี่ อลุลุเสียชื่อได้คาจรช่องแพช่องแพนี่รู้สิเอดีดูก็ตุกิสสาชื่อเห็นน่ะตุนยากิสสาชื่อเห็นเบร้อมมันสู้ไม่หลบกูกองเต็งนี่ตัดเด้สู้แล้วอมีเนี่ยซีอุงยีหาเป็ดป๊าตัวနိုင်เลยถ้าจังหมดไม่ณีอูตุนยากิสสาชื่อเห็นไววงกุญญีส่งแยกไปหมู่อัฏฐสริยาสู้น่ะแล้วเป็นซีอุงยีด้วยอเยจีได้อย่าตะคุขึ้นเด้บ่นอกซ้องตะคุก็တော့บาแล้วสู้ยินตมานัตตตาลูกเรียนตะอู้เนี่ยดูสัสสันในคามา ท่านดูสัสสันโหลอะเดตะชั่วတော့မတူမတန်လောက်တတ်တယ်မတူမတန်လောက်ပြီးတော့အထင်သေးပြီးဆိုလို့ရှင်မေတ္တာတွေခံသွားနိုင်တယ်ဗောကိုယ်တယ်ဘယ်လောက်ဖဲငဲငဲမတူမတန်သဘောမထားဘူးအလေးထားတယ်တန်ဖိုးထားတယ်တန်ဖိုးထားပြီးတော့စัสสันနဲ့မိမိနဲ့ကိုယ်တူထားတယ်ဟောအဲ့ဒါလို့မိမိနဲ့ท่านดูထားပြီးတော့စัสสันတတ်ပြီးဆိုလို့ရှင်စီယုံမှုဟာအောင်မြင်တယ် ဒါကြောင့်မို့မြတ်စွာဘုရားကဒါနပေယဝိဇ္ဇာအဋ္ဌစရိယာတမန္တတတာတဲ့အဲ့ဒီ၄မျိုးဟာတကယ်စီယုံရေးကောင်းတဲ့နေရာမှာ၄မျိုးဖြစ်တယ်ပေါ့ဟောဒီစီယုံရေး၄မျိုးမှာအသုံးမပြုဘူးဆိုလို့ရှိရင်တဲ့မိသားစုအတွင်းတောင်မှမိဘဟာသာသမီရဲ့အကျိုးမခံစားရတတ်ဘူးမိဘပင်ဖြစ်နေကြတာသာသမီကမိဘကိုပြစ်ထားတတ်တယ်ဩ သာသမီကမိဘကိုပြစ်ထားသလိုမိဘကလည်းသာသမီကိုပြစ်ထားအချင်းချင်းအစီမကူကြဘူးပေါ့ဒီလိုဖြစ်တတ်တယ်တဲ့ဒါကြောင့်မို့မြတ်စွာဘုရားကအဲ့ဒီစီယုံရေး၄မျိုးဟာဘယ်လောက်ထိအရေးပါတယ်လဲလို့ဆိုလို့ရှင်ညင်းလဲတို့လဲတို့ဘိန်းကျွတ်မသွားအောင်ဘေးကနေပြီးတော့ဂလံကလေးတတ်ထားတာနဗံဆောင်လို့ခေါ်တယ် အဲ့ဒီနဗံဆောင်လို့ပဲအမတန်မှအရေးကြီးတယ်တဲ့ဆိုလိုတာခုခေတ်ကားဆိုရင်တော့ဒါနတ်ပေါ့နော်ဘိန်းကျွတ်သွားလို့ရှင်ဒီကားဟာဆက်သွားလို့မရတော့ဘူးပေါ့လောကကြီးဟာစင်စစ်မပြတ်စီယုံရေးဟာအောင်မြင်နေဖို့ရတဲ့ဟောဒီ၄မျိုးဟာအမတန်မှအရေးပါတဲ့အခန့်ကဏ္ဍအရှိတယ်လို့ဒီလိုဟောလို့တာအေးဟာတကမင်းသားလေးကိုမြတ်စွာဘုရားကနေ တော့လောက်များတဲ့ပရိသတ်ကိုဘယ်လိုစူးစီးထားတာတော့ဘယ်လိုစီးုံထားတော့ဆိုတော့အရှင်ဘုရားဟောထားတဲ့ဒီသင်္ဃဝတ္ထုတရား၄ပါးအတိုင်းတပည့်တော်စီလုံးထားပါတယ်ဘုရားတဲ့သူစီလုံးပုံလေးကတမျိုးလူတွေကိုလေးမျိုးခွဲလိုက်တယ်လူတွေကိုလေးမျိုးခွဲလိုက်တယ်တချို့ကပေးတာကန်းတာကြိုက်တဲ့လူရှိတယ်အဲ့ဒီလူပေးတာကန်းတာကြိုက်တဲ့လူဥစားပေးပြီးတော့ပေးကန်းတယ်ပေါ့ အဲ့ဒီနေနဲ့စီယုံတယ်တချို့လူတွေကပေးတာကန်းတာကိုသိပ်ပြီးတော့တန်ဖိုးမထားဘူးစကားပြောရင်မာမာပြောရင်ဟုတ်လားမကြိုက်ဘူးချိုးချိုးသားသားပြောမှကြိုက်တဲ့လူမျိုးကြတော့ချိုးချိုးသားသားပြောပြီးတော့စီယုံတယ်ပေါ့အေးတချို့ကပေးတာကန်းတာလဲအဓိကမထားဘူးချိုးချိုးသားသားပြောတာလဲအဓိကမထားဘူးကိစ္စဝိစ္စရှိလို့ရှိရင်ဝိုင်းကူလုံးလို့ရှိရင်ဂျေစုတန်တတ်တယ်အဲ့ဒါကိုတန်ဖိုးထားတဲ့လူဆိုလို့ရှိရင်လဲသူ့က
Pira kana le diga mtahu, chujuta na biora le diga mtahu.
ก็จะวิสัชสมัยปีละเนี่ยที่การมาท้าวตูที่การท้าวน่ะบาโรสเองกูเช่นเลี้ยงเลี้ยงเนี่ยศาสนาเราเชื่อมขันไหนบูเลยท่านุท้าวิศาสนาอุตบวจาร์เลยสุรบุกุริวท่านุท้าวิโรศาสนาเลยเพราะอะไรอาลาวกามินาเลียปีตะกุสุสีนิสิโอนิเบตุกะเอเรลูเลี้ยงเยอะแค่ปีละลูเรียจ่ายได้สุสีไรด้าแล้วเด็กคุณตูพิเศษปีละชาวทะเลเด็กคุณสิเด เอเชียไปอะไรโลกาลูเรียฮะที่ลูซิโอยูเนี่ยมันก้าวเด็ดลูเรียฮะเดวิดอสก้าหน้าท้องโมยาเล่าหน้าท้องโมยาเล่าจะคือจังอะไรเดวิดอสก้าพิซิโอซ่าชั้นอะไรเมนาเดบาร์เด็ดเขาเด็ดโลกาลูเรียฮะช่วยชิมาอเมียวโตระเด็ดเสียงเรื่องลูเรียสก้าส่วนหน้าท้องมาโมบูเด็ดเดวิดอสก้าชั้นอะไร ชั้นอะไรเมน่าคงสิ่งเดียวเมน่าสุดหรอที่วิโรบาบจะเปลี่ยนยาอ๋อเสียบีแปลว่าซาเดียไม่ใช่เสียมวยดีเลยลูเดียวก็อุ้งสองเมื่อสุ่ยไปดูมันไล่มาหมดเออชั้นอะไรก็สุดอะไรเว้ยดูอดีตเลยสุดแล้วก็ชนะกงเลียเนี่ยเชียวแล้วเนี่ยวันดูได้ดูได้ฮะชั้นอะไรเนาะจูซ่าจ้าจูซ่าจ้าที่เสียวซ่าเนี่ยเปลี่ยนสองจูซ่า ที่เสียวซ่าเนี่ยเปลี่ยนสองมีสุรุ่งดูยาเว้นละดูยาเว้นเนี่ยดูหลงกันกูอ่ะช่วยชิมาอเมียวโตเลยผู้ดีดีมาอเมียวโตเลยสัตว์ถ้าเกิดเว้ยซาเดียไม่ใช่ผู้สูงอเมียวโตมาเว้ยมาโตมาผู้หลงเช่นนั้นเนาะเอซาเดียชีวิตได้บีโรอเมียนลาบีจีบวานลาบียารูเรจีลาบีเซนจัมพันบีโรอเมียวซาเดจัมพันบีโรอเมียวซาเด เอเรลูยารูเลไม่ใช่ผู้ซีเดอร์อุซาเลไม่ใช่ผู้สุดเลยปกุจารอจัมพันบีโรอเมียวเรกันนี่เป็นทุกเดอดาลูเรียเดบ่าวว่าอุปยอบจาระเนาะเอเรจามุลูอาลาวกามินากาชาวเดฮัตกามินาชาวเดเชมิอาเดทวีโรสกาลูเรกันนัทเอามาบ่เดทวีโรกับบาบิโลรุสชั้นนั้นจวนวารีปกุเดียวบ่าเดปีนเอกันนั่นเดลูเดียวบ่าเด เอ้าเลยไปดูสิ่งบุอเมียนเนี่ยเจ้าหนุ่มเวลูเราเอริเมน่าฮะแต่ยังจะรอมยาสอบยาคนอัตเรนต้องนี่เรนี่อ่ะมันเนี่ยซ้อนๆดูอ่ะยามีลันชาวยังไงเนี่ยพยาตเรนต้องเนี่ยจะเป็นนี่กับพยาตัวรู้พยาโอ้เมียนนะบ่เมียนเนี่ยข้าจะรอเสียพยาเลยฉันจะตัดอ่ะไอเสียบายลาลูมีระมันเนี่ยซ้อนอีสุร ไอ้เนี่ยเนี่ยสอบยาไอ้ที่เป็นออกมาเป็นเรื่องตรงเนี่ยเนี่ยท้าสิ่งเดียวแต่จะมองมันเนี่ยสอบสอบดูยาวหน้าเรียกข้าจะรอพยายามใช้เนี่ยด้วยหรอเช่นพยายามยังไงฉันยังตัดใจยาวไปลาลุไม่ได้ท่าเนาะใจเนี่ยเก่งสุดเลยสุดเลยพม่าตะก้าเก่งเอาเนี่ยสุดเลยลาเอริเก่งอันนี้พี่เราไปรู้จักเก่งยาวตัวเดิมดีเนาะเก่งเอาไม่เลี้ยวสุดละแต่อูดีตเนี่ยดี อายุมีสิทธิ์มันเลยบาสิเวเนตอูดีนี่ละไทยนาวเก่งเอาเนี่ยลุติลุได้ไปยังเอริยานี่เสียบีโรดีเก่งเนี่ยเจนเนี่ยสุดเลยสกาลงกูจีบีโรพงศ์นี่เลยไปเจนพี่ตะการีก็ลาดูสิเชื่อพี่เจนนี่จะลาอยู่ไม่ได้ได้ไปก็เจนนี่จะลาสู้เอ็นนี่จะลาสู้พงศ์นี่จะนี่กงเอ็นนี่จะได้ไปยังไปเจนลาลาเอร่าดวาร์นี่เนาะเชื่อพี่เจนนี่จะลาเนี่ยไม่ได้เนาะ เอริเจนี่เลยสุดเลยเดี๋ยวไปก็เอ็นี่เลยสุดเลยเดี๋ยวไปมาพบผู้ทวารีเก่งเอาเนี่ยเลยลุติลุบยอดนะปฏิทินลานะสุดเลยสกาลงวันลานะทวารีเก่งเอาเนี่ยสุดละอายุทวารสิ่งเดียวมันเลื่อนไปอย่างทั้งเดินบีโร่กรรมฐานภาวนาเนี่ยนี่ไหมที่ลุงสิ่งกูอายุนี่เดี๋ยวมาช่วยพิจารณาบีโร่มาตัวอ่างกรรมฐานอายุจะคู่เรนเนี่ยทวารีเลวงานจะคู่ แล้วบีดอนนี่ทำอยู่เก่งเอาเนี่ยลุติลุบยอดนะเอ็งคุณรู้ดีฮะดีได้ไปมาหัวดอกพงศ์นี่เจนี่เดี๋ยวสอพงศ์นี่เดี๋ยวเจนี่เอาไปสอเอ็งนี่ได้ลุได้ไปอยู่เลยเอ็งดีได้ไปกันเราไม่มาหัวบ่เนาะเอ็งก็มีที่มินาเลยก็มีเลยมีสอบยาวด้วยเด็กค่ะสิคุณว่าชาบีเสียบยาชั้นยันตาตาเจนเสียบายละสุรมีสอบยาพี่เลยเอ๊ งาชั้นยันตาตาเอียบาร์เร่เด็กลูกก็มาชั้นยันตาตาเอียร์เร่เทมิงงาฮาเดียวป่าวเวนชิบาร์เร่ลูกพี่อาดิลูไม่เลยลูกไอ้ตัวตัวพี่เสียจนา
ဟာအဲ့လိုမရဘူးညာအေးလိုက်တာနေရာလည်းမကောင်းဘူးလေးလေးကလည်းဒူးတိုက်ဆောင်းရသည်ကြီးလည်းဖြစ်တယ်သူဖြည့်စေချင်တာကတော့ချမ်းချမ်းသာသာမအေးရဘူးလို့ထင်ပြီးမေးတယ်အမေကိုဖခင်ကဖြေလိုက်တာအေးချမ်းချမ်းသာသာအေးရတယ်ချမ်းချမ်းသာသာအေးရတယ်ထဲမှာငါလည်းတယောက်ပါဝင်ဖြစ်တယ်လို့ဒီလိုဖြေလိုက်တော့သူကမင်းသားလေးကဒီဖြေကိုမကျေနပ်လို့ဆက်ပြီးတော့မေးတယ်ရှင်ဖခင်ရတယ်ရာဒီဥရုကြီးကလည်
ဖြစ်တယ်လို့ဆိုတယ်ပေါ့အဲ့ဒီခေတ်ကဘောဒီခေတ်တော့ဒါတွေကမှန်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 တော့မှာပေါ့အန္တရထကလို့ခေါ်တယ်အန္တရအထက်ကဈာရှိရဲ့ဈာရှိရဲ့ဆိုတာတပူတွဲတပေါင်းနှစ်လအကြာရှိရဲ့ဟာအေးဆုံးပဲလို့ဆိုတာဒီနေရာမှာတပူတွဲတပေါင်းဆိုတဲ့နေရာမှာဒီဗမာတွေရဲ့လရေတွက်ပုံနဲ့ ဘုရားမြတ်စွာလက်ထက်ကလရေတွက်ပုံဟာမတူဘူးဆိုတာကိုသတိထားဖို့လိုတယ်ပေါ့အဲ့တော့အေးဆုံးရှိရဟာဘယ်ဟာလဲလို့ဆိုရင်တဘူတွဲလမပြိမီလေးရက်နဲ့တဘူတွဲလပြိအပါဝင်နောက်ကလေးရက်အဲ့ဒီရှစ်ရက်ဟာအေးဆုံးလို့ဒီလိုပြောတယ်เนาะအန္တရထက်ကဆိုတာဈာရှိရဲ့ဆိုတာတဘူတွဲလပြိဟာအေးဆုံးဒါကြောင့်မို့လို့ဗမာတွေဟာတဘူတွဲလပြိနေဆိုလို့ရှိရင် မိဘုံပွဲကျင်းပပြီးတော့မြတ်စွာဘုရားကိုလှူကြတယ်ပူဇော်ကြတယ်ဒီချိန်မှာကြွဲကြူပြားတောင်အေးလို့ဘုရားလည်းအေးမှာပဲဆိုပြီးတော့เนาะနာသာထင်းနေနဲ့မိခင်မို့ရအတွက်ရီမှန်းပြီးတော့လှူဒန်းလေးရှိကြတယ်ပေါ့ဗမာပြည်မှာတော့အခုပွဲတစ်ခုတိုးတာကတော့ထမင်းပွဲပေါ့အဲ့တော့မိဘုံပွဲဆိုတာဒီနာသာထင်းနေနဲ့ဘုရားကိုမိပူဇော်တဲ့ဟာအဲ့ဒါမှအေးတဲ့အရက်ကို အချိန်ကိုအတိမပြုတဲ့အနေနဲ့မြတ်စွာဘုရားကိုမိအိုခင်နေနေမိဖို့ပြီးတော့လှူတဲ့သဘောပေါ့အဲ့တော့အေးဆုံးရှိရဆိုတဲ့နေရာမှာတဘူရဲလာပြီဆိုတာဗမာပြေကတဘူရဲလာပြီလို့သုံးတာဟာကောင်းငင်ကလာကြီးကတော့ပြည့်တယ်ဒါပေမဲ့လို့ရက်30ဖြစ်တဲ့လကမပြည့်သေးဘူးလာပြီဆိုတဲ့အဓိပ္ပာယ်ဟာကောင်းငင်ကလာပြည့်တာကိုပြောတာ မြတ်စွာဘုရားလက်ထက်တုန်းကလာပြီဆိုတဲ့နေရာမှာကောင်းငင်ကလာလည်းပြည့်တယ်ရက်30လာလည်းပြည့်တယ်ဒီလိုယူရမှာကောင်းငင်ကလာပြည့်တယ်လို့ရက်30လာလည်းပြည့်တယ်လို့ဆိုတော့ဒီတဘူရဲတပေါင်းနှစ်လအကြာရှိရဆိုတဲ့နေရာမှာတဘူရဲလာပြည့်နေ့အပါဝင်เนาะရှိရကိုပြောတာ အဲ့ဒီရှင်ရဲ့ဟာစံချိန်တင်လောက်အောင်အေးတဲ့ယာသီလို့အန္တရထက်ကဆောင်းယာသီမှာအေးဆုံးအချိန်လို့ဒီလိုသတ်မှတ်တယ်စာပေတွေထဲမှာပေါ့တိုးတော့ယာသီဥဒ္ဒရာခေပြောင်းလာတဲ့အတွက်ကြောင့်ပြောင်းလာတာကိုတော့တတိထားရမှာပေါ့အဲ့ဒီချိန်တုန်းကအေးပေမဲ့လို့ခုချိန်ကျတော့အေးဒီမှာအေးမှာပေါ့အေးအဲ့ဒါတော့ထက်စဉ်းစားရမှာဟိုချိန်တုန်းကဒီယာသီဟာအေးဆုံးပဲလို့ဆိုတယ် အဲ့တော့မြတ်စွာဘုရားသတင်းသုံးနေတဲ့အချိန်ကလည်းပဲအဲ့ဒီရှိရထဲကတရရဲ့မှာသတင်းသုံးနေတဲ့အချိန်ဖြစ်လို့ဟာတကမင်းသားကရှောက်တယ်အရှင်ဘုရားတဲ့ယာဒီကလည်းဆောင်းယာဒီကြီးတဲ့အေးဆုံးဖြစ်တဲ့ရှိရထဲမှာလည်းရောက်နေတယ်တဲ့ပြီးတော့လေလေးကလည်းတခုခုတိုက်နေတယ်ပတ်ဝန်းကျင်ကလည်းပဲနွားတွေဖြတ်တန်းသွားတာထားလို့မြေတွေကလည်းမညီမညာနွားခွာစုတွေနဲ့ခြွန်တက်ပြီးတော့နေတယ်အရှင်ဘုရားသတင်းသ
ကိုယ်ဆိုင်တိုင်းမရှိဘူးတဲ့အောက်ကခင်းထားတဲ့မြက်ခင်းလေးကလည်းပါပါလေးရဲ့ဒီလိုနေရာမျိုးမှာနေထိုင်တာဖြစ်ပါရဲ့တန်းနဲ့ချမ်းချမ်းသာသာအေးရရဲ့လားဆိုတော့အေးငါချမ်းချမ်းသာသာအေးရတယ်လို့ဆိုတာဘယ်လိုအဓိပ္ပာယ်ပါလဲခင်ဗျာဟောသူ့အနေနဲ့ကတော့မြတ်စွာဘုရားချမ်းချမ်းသာသာအေးရတယ်လို့သူမထင်ဘူးဟုတ်တာပေါ့ဟောရသည်ကြီးမှာနေတဟုတိုင်းနေတဲ့ဒေသထဲမှာ အမတန်အေးတဲ့နေရာနော်တင်ငန်းလေးကလည်းပါတယ်တင်ငန်းလေးကလည်းအမတန်အေးတယ်လေးလေးကလည်းမြောက်လေးလေးကလည်းတိုက်နေတယ်အဲ့ဒီချိန်မှာဘယ်လိုလုပ်ချမ်းချမ်းသာသာအိတ်ဘုန်းကြီးတို့တွေစဉ်းစားတာကြည့်တော့ဆောင်းရသည်မှာအိတ်ပြင်ထွက်ပြီးတော့အဝတ်ပါလေးနဲ့နေကြည့်ပါလားဘယ်လိုလုပ်ချမ်းသာမှာတော့နော်ချမ်းလို့လို့အိတ်လို့တောင်ရပါမဟုတ်ဘူးသို့တော်မြတ်စွာဘုရားကအေးငါချမ်းချမ်းသာသာအေးရတယ် လောကမှာချမ်းချမ်းသာသာအေးရတဲ့ပုဂ္ဂိုလ်တွေထဲမှာငါတယောက်အပါဝင်မဲလို့ပြောလိုက်တာအံ့ဩပွေရဖြစ်လို့ဒီမင်းသားကမေးတယ်အဲ့ဒီတော့မြတ်စွာဘုရားက
เอ๊ะเมงอ่ะมีတော့งาဖြည့်ရအောင်မယ်တဲ့အဲ့တော့งาပြောမယ်စကားကိုမင်းအရင်ဖြည့်ရလိမ့်မယ်တဲ့งาပြောမယ်တဲ့အဲ့မတန်ချမ်းသာကြွယ်ဝတဲ့တထေးသာတို့မဟုတ်တထေးတထေးနဲ့တထေးသာလဘဆန်းကြဲတဲ့တိုက်ကြီးတစ်ခုကိုတဲထားတယ်တကားတွေလည်းတတ်ဆင်ထားတယ်လေးသာဝရင်းတွေတတ်ဆင်ထားတယ် အဲ့ဒီတိုက်အိမ်ကြီးဟာအဲ့ဒီတိုက်အိမ်ထဲမှာတဲ့ငွေရှိကော်စောကြီးတွေခင်းထားပြီးတော့အိတ်ဆက်ရာတလွန်ညောင်စောင်းကလည်းအမတန်မှခါးနာတယ်ခုခေတ်လို့ဆိုလို့ရှိရင်တော့ဆိုဖာကြီးနဲ့ပေါ့နော်ဆိုဖာကြီးတွေနဲ့အမတန်မှအိတ်ဆက်ညံ့ညောတဲ့အိတ်ရာပေါ်မှာအခန်းကလေလုံးမိုးလုံးအိတ်ဆက်ညံ့ညောတဲ့အစင်တန်းမြင့်တဲ့အိတ်ရာကြီးပေါ်မှာအိတ် ဘေးကလည်းပဲဇနီးလေးယောက်ကနေခြံရံပြီးတော့ပြုစုနေတယ်တညာလုံးလဲစီမီကလေးထွန်းထားတယ်အဲ့ဒီလိုအိယာမျိုးမှာအိတ်ဆက်နေရတဲ့တထေးသားဟာမင်းဘယ်လိုထင်သလဲတဲ့အဲ့ဒီလူဟာသိချမ်းချမ်းသာသာအိယာမယ်လို့မင်းထင်သလားလို့ဆိုတော့ရှင်းပြရတဲ့အဲ့ဒီလိုစီးစိမ်မျိုးနဲ့ရှိတဲ့တထေးသားဟာဒီလိုအခြေအနေမျိုးမှာအိယာမယ်ဆိုရင်တော့အလွန်ချမ်းချမ်းသာသာအိယာမှာဖြစ်ပါတယ်လို့မင်းသာလျှောက်တယ် ဒါလောကလူတွေကဒါဟာစင်ကြတယ်လို့ပဲယူဆမှာပေါ့အဲ့လိုအိယာမျိုးမှာအိလျာလို့ရှင်စင်ကြတယ်လို့ပဲပြောကြမယ်ချမ်းချမ်းသာသာအိယာတယ်လို့ပဲပြောကြမှာပဲသူလဲအဲ့ဒီတိုင်းပဲဖြေလိုက်တယ်အဲ့ဒီတော့မြတ်စွာဘုရားကချမ်းချမ်းသာသာအိဆက်ရခြင်းအဓိပ္ပာယ်ကိုဒီမင်းသားနားလည်အောင်ထပ်ပြီးတော့ရှင်းပြမြတ်စွာဘုရားကျို့ရကျဲတဲ့နဲ့သစ်ပင်အောက်မှာကျိမ့်ဆက်ရတာနဲ့ ခန္ဓာကလေလုံးမိုးလုံးတိုက်ကြီးထဲမှာခန္ဓာနာနာအိယာကြီးတွေနဲ့အိတ်ဆက်ရတာအချမ်းရံအပြုစုအယူရတွေနဲ့အိတ်ဆက်ရတာဒီနှစ်ခုကိုမြတ်စွာဘုရားကလောကအမြင်အားဖြင့်ကြည့်မယ်ဆိုလို့ရှိရင်ဖရာအိတ်ဆက်ရတာဆင်းရဲတယ်ခန္ဓာကတထေသာအိတ်ဆက်ရတဲ့နေရာကအမတန်မှချမ်းသာတယ်ဒါလောကလူတွေရဲ့အမြင်ဟောမြတ်စွာဘုရားကရှင်းပြတယ်ကြည့်တယ်အဲ့ဒီတထေသာမှာတဲ့ ราคะစိတ်တွေဖြစ်ပွားလာလို့ရှင်စိတ်နှလုံးဟာပူပန်လာလိမ့်မယ်ราคะဆိုတာဘယ်တော့မှအလိုမကြဘူးတဏ္ဍာราคะဆိုတာအလိုမကြဘူးစိတ်နှလုံးကိုပူပန်စေတတ်တယ်ကိုယ်စီရင်မှုကိုဖြစ်စေတတ်တယ်စိတ်စီရင်မှုကိုဖြစ်စေတတ်တယ်အဲ့ဒီကိုယ်နှုတ်နှလုံးကိုပူပန်စေတတ်တယ်ราคะကြောင့်ဖြစ်ပေါ်လာတဲ့အပူတွေအဲ့ဒီအပူတွေရှိနေမယ်ဆိုလို့ရှင်ဘယ်တော့ကောင်းတဲ့အိယာပေါ်အိတ်အိတ် ချမ်းချမ်းသာသာအိတ်ဆက်တာဆိုတာဖြစ်နိုင်ပါမလားတဲ့အဲ့ဒီလိုရာဂဆိုတဲ့အတွင်းပူတွေစိတ်နှလုံးထဲမှာပူလောင်နေတဲ့အပူတွေနဲ့အိတ်ဆက်လို့ရှိရင်သူဟာဆင်းရဲတဲ့ဆင်းရဲရဲ့အိတ်ဆက်ရတာပဲအဲ့ဒီလိုဆင်းရဲရဲ့အိတ်ဆက်ရခြင်းအကြောင်းဖြစ်တဲ့ရာဂဆိုတဲ့တရားကိုငါဟာအရှင်းပယ်ထားပြီးသားဖြစ်တယ်ပေါ့ငါမှာစိတ်နှလုံးကိုပူပန်စေတတ်တဲ့ရာဂဆိုတာငါမှာမရှိဘူးတဲ
อะเปลี่ยนเนี่ยถ้าบลาวก้องๆเนาะอะเปลี่ยนนี่ถ้าบลาวก้องนี่นี่อะตวินตากะปุบันผู้ฤทธิ์นี่แหละปกติอย่างพระมหาชันนามาบ่ฮู้บ่สิ่งนั้นเอี้ยงผู้สรว่าอะเปลี่ยนเนี่ยใต้ดีไม่ใส่หมู่อะตวินเนี่ยปุบิ๊ดใส่เนี่ยบ่อะเปลี่ยนนี่ถ้าบลาวก้องๆเนาะอะเปลี่ยนนี่ถ้าบลาวก้องนี่นี่อะตวินตากะปุบันผู้ฤทธิ์นี่แหละปกติอย่างพระมหาชันนามาบ่อย่าสรไม่ใช่นั่นบ่ ป่วยยันชีโมเจอแท้กันเราเชื่อขันสุราอัตวินเนี่ยกับปุริสุนี่เลยปกติเอาเย่นั่งลงนะฮะพระมาเอเจมาโมหุเนี่ยสวัสดีอ่ะง่ายนั่งลงนะฮะรักษาสุเรปุบันสิรันเดียร์เรื่องว่ากินเส้นบีบีเรื่องว่าอัจฉริยะไม่ใช่เอาไปทำพิธีด้วยจังมาฉันยันตาตาเอเสียนะพิเดพอโอ้รักษาสุเรปุไม่ใช่ลูก ฉันยันตาตาเอเสียเลยทุกทุเวทว่าจะทำเช่นเดียบุเรสุราชีเลยไอจีเลยเที่ยวเนี่ยเดียวมันได้ลูกสิ่งก่อนนี้มาสโลชินไอเบียวมาโมหูเลยไอเนี่ยไอมาเบียวบุสิ่งที่มาลูกมาจับเช่นนี้ลูกเช่นตัวตาเรื่อยๆนี่เลยปกติเอาฮะไอลูกไม่เอาเราเก่าเนี่ยไออาจีก็เต็มเบ้เบ้ดีปกติฮะแต่องค์นี้เนี่ยสิ่งสูบีเราเป็นรามาสิ่งที่มาฉันนำมุยามาโมหูไอมีสัตว์ยังก็งามฮะไอลูกแต่องค์นี้เนี่ยยังกู
ปูนุ้ยสีแดงเด็ดปูหลงสีแดงเด็ดท้อตาสระงามมันไม่ใช่หรอกบูเรลงว่าเพชรชาทวีดาเพชรเด็ดถ้าจะบอกว่าง่ายเย็นหาเอ็นดีเด็ดพอเอ็นดีอีกด้วยเจ้าง่ายหาชั้นยันต์นะเอียเด็ดทุกทุกเวโมหะอามาไม่ดีเลยโมหะเลยเวพิจารณาดีกว่าเจ็ดสีแดงเด็ดพิจารณาว่าเจ็ดสีแดงอีกด้วยเจ้าโมหะเลยเวปูหลงมือผิดปกสีแดงเด็ดบาวาเดียร์ได้คู่เว เอริปูลามุกผิดสิ่งใดเดโมหะสิ่งใดเป็นปกติอย่างนั้นเพราะว่าฉันยันต์นั้นเอเสียนั้นส่งฉันในมือเดเอริโมหะสุเรตเตียวงาณตานามาจุนจันไม่ใช่องาเพชรชาทวีดาเพชรเดถ้าจะมุงาเอตานามาปูลองนั่งลงนั่งกูปูลองสิ่งใดเดรากาสุราเลมิชิวโทดาสุราเลมิชิว แต่ชาอากุดูเรื่องไม่ใช่ผู้ได้จะมาลุนั่งลงน่ะจีนเอเมียบีโร่ยังจะเนี่ยละเอ็งจะมาลุงง่ายเอ็งจะนั่งในบุหะเป็นยาเวพชิพชิอ่ะด้วยงั้นนั่งลงน่ะเอ็งจะเนี่ยดีด้วยจังเพราะเวพชิพชิฉันนั่งในนั้นเวลุกที่ลูกพอดเอ้าพูดยืดเรื่องอะไรกันอ่ะเปลี่ยนบางเรื่องที่บีโร่ฉันนั่งเรื่องลูกพี่อันนี้จ้าละอ่ะด้วยงั้นผู้หลงในนั้นกูรู้เรื่องไม่ได้บุ อ่ะเปลี่ยนบุเนี่ยเปลี่ยนบุสุดเลยเนี่ยมาอ่ะเปลี่ยนบุก็ขันในเนี่ยเปลี่ยนบุก็มาขันในมูแล้วก็ลู่เรื่องก็ยาวเนี่ยละฮะเปลี่ยนบุจะเอาเด็กขันยาวเนี่ยละอ่ะเปลี่ยนบุสิ่งเหล่านี้เปลี่ยนบุเรื่องสุดเลยบ่อ่ะเปลี่ยนบุปูรังก็จะขันน้ำยาดาปูรังอ่ะเปลี่ยนบุปูวิสุดเลยเนี่ยแต่ตอนนี้ยาลงเด็กขันยาวตัวไหนเนี่ยบ่เอ็ดที่เช่นนี้ก็ยินยอมบีร์มีสอบยาตะเข็งก็รำยาก แล้วก็มาเนี่ยด้วยดามูริไม่ใช่บูมูดีมูริไม่ใช่บูมามาอยู่ยังไงดีด้วยเวมูจังมามาอยู่ยังช่วยช่วยมูริไม่ใช่บูสุดเลยปกติเดียวฮะอันนี้ดันชั้นยันต์ด่าเอเซียเด็กปกติเว็บเจดเด็กนั่งลงน้ากูปูหลงสีแดงเด็กกิริดารีมาเก่งดีเด็กปกติกิริดารีนั่งลงน้าเรามาไม่ยังไงบูสุดเลยช่วยปกติฮะเป็นเรามาชั้นยันต์ด่าเอเซียเด็กปกติสุดเลยไม่ใช่ไหนบู ที่ลูกฮัตกันเป็นนายกเชิญเลี้ยงบีร์มีสอบยาฮอร์เอร์มีสอบยาเย่ได้ไหมกันฉันยันต์ตาตาเอเซียเจนสุดีมานั่งลงมาอับปูเนียบีร์กิลิดาขัดเดินเนียนี่เด็กปกุยเอเซมูดานินฉันยันต์ตาตาเอเซียเจนลูกสุนัยเนกิลิดาอับปูเรนซีนี่เด็กปกุยเซนดามีเนเอียยี่ดีบอมาเอียบีร์อับยิบังอับยิบังเซนจาร์เนฉันนาร์เรลู ที่เราเที่ยงตอนนี้อัตรีบุรีในเส้นนี้ด้วยเจ้าปูหลงบุรีเนี่ยลงมาเนี่ยลูกตัวเส้นนั่งห่างเอเชียมุ่งไม่ใช่บุเส้นนั่งเอเชียมุ่งไม่ใช่ดีด้วยเจ้าอะไรปกุ้งฉันยังตาตาเอเชียเรศุเรศได้ไหมไม่ยาวบุเรศเส้นเส้นเย่เย่ไปเอเชียบาร์เลยแต่เกลือเลยไปแล้วว่าเราทำมอสุราเรียนเอาเช่นเจ้าทบกุ้งไปร้องมาฉันยังตาตาเอเชียมาโมบุเส้นเทมาลูกมาจ้ามุรีเนี่ย ลงมาบีโร่ลงมาจ้าเรนเนี่ยทวีลงบีโร่สิ่งนั้นลงหาผู้ลงเรนดีด้วยจังสิ่งยิ่งยิ่งหูสุราลงว่ามีอะไรมูเด้เอ๊ะได้จังบุญยศสบายตะเข่งกรมยังกันฉันน่าจะเอเชียเรศุเรศแต่แกได้ไหมฮะนั่งลงน่าเอเชียมูชิมะฉันน่าจะเอเชียเรศถ้าเกิดเราต้องมองอาศัยกิริดาลีช่วงยิ่งมาดาลีแต่แกก็เอเชียเรศุราอุปโยรุยามเอฉันน่าจะเอเชียเรศุเรศปกุฮะ แต่แกอุรากันเราได้มองเห็นยันเนี่ยปกุมาดาเช่นไหนเนี่ยพ่อเอ้ยแล้วก็ลู่เรียฮะไม่เอี่ยลู่เอซีตาวาเนี่ยปกุเรียไม่ใช่กูละเอ้ยเส้นยิงเดียสบีโร่ตาวเนี่ยนั่งลงน่ะอับปูเรียจอมลู่แต่ยาลู่เอ้ยไม่เบียวบูเด็ดตัวการีเช่นนี้ลู่แต่ยาลู่เอ้ยไม่เบียวบูเด็ดเอรีอับปูเรียจอมเอ้ยไม่ยาลู่เอซีตาวีโร่เอจานี่ยาเลยถ้าหาแต่แกเอพเช่มาหอบผู้ แต่แกไอ้สิ่งก็รอยศสอบยาเย่เตียรอหาผิดเด็ดพอเวชีที่เตียรอกูไล่นัดเช่นจะโจกอัตโนมัติส่วนนี้โลบารีโชชานายเมโดดารีโชชานายเมโมฮารีโชชานายเมนั่งส่งโลบารีโดดารีโมฮารีเก็บมีรอนั่งลงมาเย่ปูหลังผู้เรียกงเกนหน่อยเป็นยามาบานนี่นี่สิ่งนั้นลงหาไอ้ชั้นนี่มาแบบเช่นเดียวกันจะบอกเดียร์เช่นกันตัวเจมเรด้าบ่าวหนุ่ย ดูเรื่องนี้ฮะสิ่งนั้นเองเอเชียนตายามุชิมาดานิฉันน่าจะเอเชียเรศุเรศได้เวกูบีว่ายาจามาพิเด
นามาอาจารย์จีบีโร่ดูเรื่อยๆชั้นนั้นว่าไอ้เสียเดี๋ยวลูกเชื่อลูกศิษย์ไม่เปลี่ยนส่งเนี่ยสกามิโอ้ดับเชื่อเด็กผมเออเรื่องลูกจะบอกจะบีโร่ดูเรื่อยๆพาลูกมาเลยชั้นยันตาตาไอ้เสียจีเดี๋ยวไปเปลี่ยนส่งพาลูกมาเลยนั่นลูกน้าก็ปูหลังสีแดงเด็กรักการีเพชรชาบูจูใจอ่ะไม่ท้อใจรีเพชรชาไหนอ่ะจูใจอ่ะไม่หมอรีเพชรชาไหนอ่ะจูใจอ่ะแกจูใจบีสุดเลยค่ะมารักการีเพชรชาบูบ้านเนี่ยจูใจอ่ะไม่ รากาอุเพชาบุยาเป็นนั่นเป็นไงพออีโร่เดือดรากาฮะว่าจะพิจิตรเลยลูกสุนีเต็นเต็มูลุสิกาอายุบิวเนี่ยดีด้วยจังตัวนั้นไม่กูอายุบิวทารีด้วยจังรากาฮะดูเดือดดูแลนะเชื่อเดแต่จังโอลุไม่เต็นเต็มูลุสุเรอัตุบะกรรมฐานเอ๋ปมาตะการะมาอัตุบะลูกสุลุชิมาตาตัวตัวตัดดียานี่นะมีพิจิตรเด่นเนาะ ไอ้เราก็เปล่าเราไม่รู้อดูว่ากรรมฐานสุราไม่มีรู้แต่เส้นเลี้ยบเสียดอเลยขณะกูมาติ้นเต็มหูไม่ใช่ได้กูเส้นยันเส้นจะได้ยังไงยันชาวเวทบอดีกูเส้นยันเส้นจะได้ยังไงไปรู้เส้นยันเส้นจะได้ไม่เลยส่วนจริงกูขณะกูฮะไม่ติ้นเต็มหูยันจะไปสุราฮะฮัลโหลเลยเนี่ยเส้นจะรู้ยังไงกูกูฮัลโหลจะลาหน้าลายิ้มชูยันนำมาได้เพลินดีจีบอ เมื่อใจเนี่ยอันนั้นนี่ทวารลามลาหนังสอเรอันนั้นนี่ทวารลามลาเส้นสายจีบขณะกูเย็ดว่าว่าแต่แกรู้ลับตาเด่นเด่นมาหอบูอภิญญาโวสัสเซนดารุพิเลนดารุทารีจามุลุดูเรียลูจาร์เรมาเวนลุยานะเนาะเอ๊ะเรื่องมันได้มันได้ย้อนสมัยตัวเด็กกูเส้นยันเส้นสายจีบเช่นอดูว่าเตียงยาวกูนั่งลงเตียงยิ้มเช่นรากาอูเพชรชาไหนเนี่ยรากาอูโชชาไหน รากาโยชาตัวนั้นเนี่ยเดี๋ยวไปเนี่ยนั่งลงได้ผู้ลองมือเลยโยชาตัวไหมโยชาตัวนั้นเนี่ยเดี๋ยวไปเนี่ยชั้นยันตาได้ไอเสียบุพิปอลาเลยไหมทุกทุกเวพออีโร่เดี๋ยวไปเนี่ยนั่งลงได้มามองดีมือเดียวเต็งทำไปสโลชินนั่งลงได้ฮะมองดีอะไรฟังมือดีด้วยจังไปรู้มาชั้นนั้นมาหอบหูเลยไอเราจะมองดูที่มองดีอะไรกูเพชรชาไหนมือด้วย มิตรแต่เว้นชิคเห็นสิ่งใดมิตรแต่ยาวความยาอัตโตใจยาเมื่อเรามิตรนั่งลงนานเนี่ยสาธุบิดอเนนัยมาดานเนี่ยพออีโร่เนี่ยนั่งลงนานเลยฮะมองดีอะไรเกิดเส้นตัวเลยไหมมิตรแต่เว้นชิคเห็นเนี่ยชิลเลนเอเมียเดสิ่งใดกูอยากสิ่งใดเข้ามาชั้นยันตานะอิสยาห์มุสราชิปอลามาวะเอร์ลูโมเฟเนี่ยมองดีอะไรนั่งลงเนี่ยมาทำเอสโลชินเปรอมาชั้นยันตานะอิสยาห์มุสราชยามาโมฮูเร ทุกทีเวอดีตยังเก็บไม่ได้จำไม่สโลชินลูกเดินหน้าเนี่ยลูกเดินหน้าเขาชอบมาดีบุมาดีดีด้วยจังมาลูกเดินหน้าเรื่องเล่าเลยไหมลูกเดินหน้าเรื่องมาลูกผู้สวยพิจารณาเรื่องแต่ไหมพิจารณาเรื่องแต่ถูกพิจารณาจังสิ่งที่ดีเยี่ยมไม่ยากูเด็กมองหาจังเชื่อปลาเด็กเช่นเนี่ยมาผู้รู้สิ่งใดเด็กเช่นเนี่ยมีอะไรยากอะไรแต่จังว่าเอริมองหาเป็นชาวพุทธเด็กอดีตยังยากอยู่จะจำไหม อดีตปัญญายาบุญญาด้วยแต่ยานายาไหมเนาะตุดามียานยานยาไหมกรรมฐานเดียอาทว่าไหมอาทว่าลูกศิษย์ภาวนาเมียยานียาละไหมตุดามียาปัญญาภาวนาเมียปัญญาที่ปัญญาหนักขึ้นมโหะกุศลชาในเนี่ยโอ้เราสู้หาแต่ภาวะเดียรีเส้นมันกุติมีเจ็บเช่นมามากังงานเส้นสัตว์ด้วยคนในเนี่ยอดีตยังกุยาสิเจ็บเช่น เป็นขาราดีอะไรแบบนี้เลยที่บอกเลยกูเส้นยันเส้นสายเจ็บเช่นพออีโร่เดือดวิหะปูลองมูรีโอแต่ไม่มูรีโออารมณ์กูโชชาตัวไหนมาเลยไม่เด้อเอเรื่องปูลองมูรีแต่ไม่มูรีโชชาตัวไหนนั่นเนี่ยเดี๋ยวใจเนี่ยฉันน่าจะไอเสียมูสุรายาสีลามาพิบาร์เอ้ยแต่จะมองลูกถ้าเราทำมหาสุรีชีกันอากุดูแต่ยาตัวมาอู่เพชรชาเจ็บเช่นเช่นช้าอากุดู ตบาวาเดียริกูเลยเพชรชาไหนมาพี่เด็กแต่จะมูเดียเช็คเห็นดูเราเป็นประเดี๋ยวดีดูเดี๋ยวดีฉันยันตาตาไอเสียบูด้วยพาลูกมาเลยสุดรางารอดามหาสุดที่เดียริกูเพชรชาโอ้ยดีกับพี่เด็กสุดละกูสิกูงาตบาวาจ้าบีดอฮอริฮัตกะตุลาเดยาสอบเสียเย่พี่ฉันน่าจะไอเสียจริงเด็กเบกูเลี้ยเนี่ยเส้นซาบีดอ โนบะระดามมหาสารคิริดาปุริยาริกุเพชรชาในอังเจนจันจูกุอาทุนนัยยะปาสิกงตดี
Mita Poya Aung Tadava Miyazwa Piyangwa Chanda Javazi Tadava Miyazwa Piyangwa Chanda Javazi Mita Yichan Tunga Pshan Nyinyan Javazi Mita Yichan Tunga Pshan Nyinyan Javazi Tashi Chamba Sichanda Duya Sanda Pjivazi Tashi Chamba Sichanda Duya Sanda Pjivazi Honglanda dukha pingasa mitta pong nein du tingama Manodra ditavitam bhavayan du dukhandaka Mitta pong nein du tingama Supong pu ap mitta dahu yaumyu pa wen wila minhe Yaunjin shayon pong song ya jenyao Tavitam jime otong nozom ya swatatwa do yi Manodra dhimya pshusin ichi nindhi yezim jitin sinya laundi hudho ye aji adwinnai Dukha bengasa sentavara imya chita taya puenlan chana dukha di hudho kumodra javanodhi Ponglanda vanta shimyu umongnu neye chinu vajjom pupunya gondi pshibhe Dukha naga liao li de yoshet timjam pidiri hudho yananodhi Bhava yandu gongzwa medwe chayin lai hui nijabhase gongdati.